우리가 함께 그리운 철학철학 시공 우와 준희 준희 이럴 시간이 없어 얼른 수영복 갈아입고 놀자 좋아 유후 이게 무슨 냄새야? 냄새? 똥냄새 똥냄새 물에서 똥냄새 나 누...누구? 주니, 더우니 물에서 똥냄새가 나요 츄피츄피츄피츄 지구가 아프대요 츄피츄피츄피츄 우리가 지켜요 나도 처음부터 이러진 않았다고 난 물방울 방울방울 꿈꿨지 방울방울 물방울 땅으로 내려가 세상을 촉촉하게 방울방울 촉촉촉 나무와 꽃이 자라 사람과 동물 살아 함께 살아 부르고 멋진 지구 만드는 꿈 근데 왜 이렇게 된 거야? 집에서 쓴 세제 가축에 똥, 오줌 농장에 화학비료 공장 폐수 때문에 오염된 물, 털어온 물 지구가 팍팍 고염된 물, 털어온 물 털어온 물 털어온 물 털어온 비는 쓰레기와 하수 조금씩 줄여나가요 우리 바다로 나가보자 거긴 좀 다를지도 몰라 정말? 난 물방울 방울방울 꿈꿨지 방울방울 물방울 바다로 나가 세상을 탐험하며 방울방울 뾰로로 바다 생물 가득 사람들 기쁨 가득 기쁨 가득 푸르고 멋진 지구 만드는 꿈 근데 바다도 더럽네 수많은 플라스틱 양식장 쓰레기 쓰다버린 그물 유출된 기름 때론에 오염된 물, 털어온 물 지구가 아파 아파 오염된 물, 털어온 물 물들 아파 아파 물 털어내리는 쓰레기와 필수 조금씩 줄여나가요 조금씩 조금씩 줄여나가요 안녕 친구들 지구 표면에 75% 정도를 물이 덮고 있는 거 아나요? 하지만 우리가 마시고 사용할 수 있는 물은 전체 물의 1% 정도밖에 안 돼요 대부분이 바닷물이기 때문이죠 생명이 살기 위해 꼭 필요한 물 물이 더러워지지 않도록 우리가 지켜야겠죠? 샴푸, 린스, 세제 등을 꼭 사용해야 할 땐 소량만 사용해요 화학세제 대신 천연비누나 베이킹소다 등을 이용하면 훨씬 좋아요 음식물 쓰레기도 생활 하수에 섞여 물을 오염시켜요 음식은 꼭 먹을 만큼만 덜어서 남기지 않고 먹어요 야외 나갔을 때도 쓰레기를 아무데나 버리면 안 돼요 비가 내릴 때마다 길가의 쓰레기들도 빗물과 함께 강으로 흘러들어 물을 오염시켜요 우리 모두 물을 아끼고 소중히 하는 마음을 가져보아요 그럼 모두 안녕 안녕 안녕